আমি আপনার রং আনি নাই কেন, আমি খাস করে দিমু নে। আচ্ছা, আমি রং আনিয়া দিমু, দুই ফুট রং আনিয়া দিমু, তুই খালি আমার উপরর রং অলুদরা, অলুদরাই আমার নিচর যেটা আছে না, নিচর যে রং আছে, ও রঙর লাখান রং কর। ইতা ফুয়াইন্তে আমারে ওটা কয় গুকাইন ফাত গিন্নাইন। কয় আবার বড় রং করতে পারবো অলুদ, আর আমরারে জার্সি দিতে পারতো না বেটায় অলুদ। ও, এ শামীম নি? ওয়ালাইকুম সালাম, কই তুই? তুই সাইটো আছত, তুই কি জাত কালার মারছত আমার ঘরো? তুই আর তোর পছন্দ মতো কইছি তুই, তোরে মারার লাগি। তুই যে অলুদ কালার মারিয়া যে আমার যে এবার মাইর লাগাইছত, তুই জানোস না আমি অলুদ কালার পছন্দ করি না? তুই জানোস না নি যে যখন ইবায় বিশ্বকাপ খেলা চলের, আমি বাড়িত আছলাম না 4 দিন, তুই জিকাইলে কালার কোনটা আনতাম, আমি উঠিয়া কইলাম যে এক কাজ কর, তোর ভাবির লগে তুই মাতিয়া তোর যেটা বালা মনো করস তোর পছন্দ মতো আইন লইস। তুই আমারে কিতা ফোনে কইলে ভাই ডিপ অরেঞ্জ লইতাম নি, ডিপ অরেঞ্জ লইতাম নি। এরপরে উঠিয়া কইলে যে তুই ওসিয়ান ব্লু না কিতা ব্লু কইয়া লাস্টে ইয়েলো কালার কইছলে। তে ইয়েলো কালার আমি মনো করছি ওলা কালার। অখন যাই হোক, তুই ইয়েলো কালার কইছত, আমি বুঝছি না। অখন ইয়েলো কালার যে অলুদ কালার, ইবার লাগাবাড়ির ইতা ফুয়াইন আইছইন আমার গেছে রিও নিতা, ও জার্সি নিতা, এক সেট জার্সি দিতাম তারারে। আমি কইছি, "আচ্ছা, দিমুনে তুমরারে।" কইয়া তারা কালকে আইছে, ও বাদে আমি কইলাম, "আর্জেন্টিনার জার্সি নিবায়নি তুমরা? আমি আর্জেন্টিনার এক সেট আনিয়া আছে।" কয়, "না, না ভাই, আমরা তো ব্রাজিল সমর্থন করি, ব্রাজিলর দিতা।" আমি তারারে কইছি, "আমি কুনু ব্রাজিলর কুনু জার্সি দিতাম পারতাম না, আমি একবারে ছোটবেলা তনে আমি আর্জেন্টিনা সমর্থন করি। তুমরা বল একটা নিবায় কিনে, জার্সি একটা নিবায় কিনে।" অখন কুয়া, আমি অলুদ কালার এমনেউ পছন্দ করি না। কয়, "অলুদ কালার যখন পছন্দ করি না, তে আপনার ঘর দেখি আস্তা অলুদ করিয়া ফালাইছইন।" অখন আমার একটা মাইন্ডো গেল যে আসলে তো ঠিক আছে, আমি দুই তালার উপরে যে উঠছি, এ দুনো রুম করিয়া ফালাইছস তুই অলুদ, বাইর তনেও দেখা যায় অলুদ। এইটা তুই কিতা করছস তুই আমারে ক? তুই অখন আমার একটা কালার বদলাইয়া দে। ঠিক আছে ভাই, আপনি রং আনিলেন আপনার পছন্দ মতন, আমি এটা কালার করে দিলেন। তে রং আনতাম, আমার রঙর টেকা দিব কে? জি ভাই, এখন আমার বুঝতে পারছেন না ভাই, আমি আপনার রং করে দিলে কোনো সমস্যা নাই। এখন আমি তো আপনারে বললাম ওই ভাই ইয়েলো কালার মারি। তে তুই আবার নু আমারে কইলে ওসিয়ান ব্লু আছে, ক্রিস্টাল গ্রিন আছে, এরপরে কিতা আছে, কিত্তি আছে। তে তুই এমনে তুই তোর মন গড়া মারি দিলে বেটা, আমার 70-80 হাজার টেকার রং তুই কিতা লাগাইছস? অখন আমি তোর আচ্ছা, আমি রং আনিয়া দিমু, দুই ফুট রং আনিয়া দিমু, তুই খালি আমার উপরর রং অলুদরা, অলুদরাই আমার নিচর যেটা আছে না, নিচর যে রং আছে, ও রঙর লাখান রং কর। ইতা ফুয়াইন্তে আমারে ওটা কয় গুকাইন ফাত গিন্নাইন। কয় আবার বড় রং করতে পারবো অলুদ, আর আমরারে জার্সি দিতে পারতো না বেটায় অলুদ। ও গিয়া লাগাবাড়ির ফুয়াইন্তর লগে আরো মাতের, কয় বেটায় গুকায় ফাত গিন্নায়। তা আমার অলুদ কালার আমার ঘরো থাকতো না, আমার অলুদ কালার বদলাইলে এতে গিয়া টেকা যদি 20-25 হাজার টেকা যায় যাকগই। ঠিক আছে? ওকে।